আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তো অনরা বেগ্গিন কেন আছন? আলহামদুলিল্লাহ, অনরার দোয়ায় বরকতে আঁইও ভালা আছি। ভিডিওগুয়া তোঁয়ারা ফুল ভিডিও চাইবা, যদি ভালা লাগে কমেন্ট বক্সে হইবা এবং ফতি কেউর জীবনর এক এক্কান গল্প থাকে, ইতিহাস থাকে, সুখের, দুঃখের, এরকম এক্কান গল্প থাকে বেগ্গর। ঠিক এভাবে আঁরও এক্কান আছে, অনর এক্কান আছে। বহুত চেষ্টা, মানে আরো ইয়ার আগে চাইলাম দে এক্কান হতা হইয়ুম এবং ভিডিও গইজ্জুম। জীবনত ছোড হালে কি গইজ্জি, ন গরি, এগুন হতা মনত পরে, এ হতাল্লা বুলি। তো আজিয়া আঁই হয়তো নতুন গরি এক্কান, আজিয়া মন খুলি এক্কান হতা হইয়ুম। তো বিশেষ গরি যিবা শহীদ হোসেন বুলি হই, ইবা অইছে আঁরার বইনর জামাই। তো আসলে বইনর জামাই ইয়ান তো বড় হতা ন, আঁরা মুসলমান, মুসলমান মুসলমান একে অপর ভাই ভাই। ইয়ান আসলে মেইন সম্পর্ক, অরিজিনাল সম্পর্ক অইছে দে আল্লাহ তাআলার পক্ষ থেকে যিয়ান সম্পর্ক, ইয়ান অইছে দে আঁরা দুনোজন অইছে দে কি, আঁরা মুসলিম। ইয়ান অইছে দে মুসলিম অরিজিনাল পরিচয়। তো মুসলিম অইতে গেলে অবশ্যই একজনর প্রতি একজনরত্তুন মায়া মহব্বত লাহানো পড়িবো। এবং ইয়ান অইছে দে বড় হতা ন, আসলে গল্পটা হলো শিশুকালের গল্প। এবং আঁই যখন ছোড আছিলাম, তখন অনে বড়। হয়তো বয়স তোঁয়ার বেশি, আঁর হম, ইয়ানি দি। কিন্তু তোঁয়ার আঁর জীবনত দে কত সুন্দর এক্কান গল্প গিয়ে, কত সুন্দর এক্কান সময় গিয়ে, ইয়ান কি অনত্তুন মনত পরে না? ইয়ান আঁত্তুন মনত পরে। আজিয়া, হালিয়া, মানে ইয়ার আগে আঁই বহুত চিন্তা গরি কি, আইরে আঁর এমন উগ্গা মানে যার হতা মতো চলতাম, যিয়ান হয় ইয়ান আনতাম, যিয়ান হয় ইয়ান গইত্তাম, এবং তুঁই এক্কান হনো জিনিস লই গেলে ইয়ান আঁই লই যাইতাম গই। এত্তে মনে গরো গুরা গুরা অদুন টেইপ বাইর অইছিল, গুরা গুরা, ব্যাটারি দি চলাইতো দে ক্যাসেট, ক্যাসেট চালাইতো দে কিছু টেইপ আছিল। তুই উগ্গা টেইপ লই গেলে মনত আছে তোরত্তুন আশা গরি। ইবা আঁই লই যাইয়েনে হারাপ গরি ফেলাইলাম। মানে চালাইতাম, আঁর বন্ধু বান্ধব লইয়েনে চাইতাম, চালাইতাম, গান হুনতাম। এহন ইবা হারাপ অই গিয়ে। হারাপ অনর পরে এহন আঁর আব্বা যে গিয়া, আঁরার ঘরর মাঝে উগ্গা ডেঁ আছিল, মানে চইল টইল দুফিতো, ডেঁর গিয়া লইয়েনে গাছ দুয়া দে, ডেঁর মানে ডেঁর পাশে দি এরম দুয়া গাছ দে, গাছর লগে আঁরে কেলা গাছর টাগ্গা দি বানি রাইক্কে। ইয়ান আসলে অনত্তুন মনত পরে না হই ন পারি, আঁত্তু কিন্তু বেগ্গিন মনত আছে আল্লাহ দিলে, আল্লাহর রহমতে। তো ইয়ান আঁর বা বানি রাখিয়েনে আঁরে সুমার লাগিয়ে, অনে হেন গইজ্জন, আঁরে ইন্দি ছাড়ি দিয়ন। ইয়ান আসলে জীবনত মাঝে এক এক্কান জিনিস ঘটি যায় গই, আসলে এহন খুব সুন্দর লাগে এবং এহন এই দিনর হতা মনত পরে। মনত পড়লেও কি এই দিন ইবা কি আর ফেরত পাইয়ুম না? তো তারপরে এক্কানা গরি মনত্তুন হাসি হাসি খুশি খুশি এক্কানা হওয়ান যার ইয়ানি। তো এরইম্মা এক্কান আঁরা দুজনর জীবন গিয়ে। হয়তো আঁর লগে যেদ্দুর তোঁয়ার লগে সম্পর্ক ঘনিষ্ঠভাবে, এরইম্মা সম্পর্ক, এরইম্মা মহব্বত আর তো আঁরার ভাইয়াইনর ভিতরে কেউর লগে গইজ্জে দে হরিম আঁই ন দেখির। আর আল্লাহ তাআলা, আল্লাহর অশেষ মেহেরবানিতে অনে এন উগ্গা যে বউ পাইয়ো, যে বউয়া স্বামীর হতার বাইরে, জামাইর হতার বাইরে উগ্গা টিঁয়া, এক পয়সা খরচ গইত্তো ন চায়। ইবা অইছে আঁর বইন শমসিদা। আলহামদুলিল্লাহ, আঁর মার ফত্তিক্কান জিনিস আঁই ইবাত্তুন দেহির, এবাদতর দিকে, মানে যে হতাবার্তার দিকে, চেহারা সুরতর দিকে, আল্লাহ তাআলা আঁর বইনরে দিয়ে, ইয়ানল্লা আঁই শুকরিয়া গরি, বুইজ্জো না? তো বিষয় এদে আজিয়া এত বছর দুনোজন ছিরা অই গেলাম গই, তুই হডে, আঁই হডে, হনো হবর বাত্তি নাই। তইলে আঁরার এদিক্কিন যে ইতিহাস ছোড হালের, এত আঁর হতা কি তত্তু এক্কো মনত ন ফরের না? মনত ফইল্লে তো আজিয়া ফুছ গইত্তা। চৈতালম, তুই হডে? কেন গরর? কিভাবে চলর? কেন গরি হঅর? আঁত্তু মোবাইল ন থাকলেও আঁরার ভাইয়াইনত্তু আছে, আর একজনত্তু আছে। ইতারাত্তু তো ফুছ গইত্তে ফাইত্তা। ইন কি তোঁয়ার মনত ন ফরে? ও, তইলে আঁই বুঝিলে ইন কি ফাইত্তারা না? তোঁয়াত্তু এহন ফইসা অই গিয়ে গই। টিঁয়া অই গিয়ে গই। ইতিহাসর ফাতা লেহা আছে। মানুষত্তু টিঁয়া অইলে বন্ধু বান্ধব ভুলি যা বুলি হদ্দে। আসলে কি ইয়ান ঠিক বুলি হইয়ুম না? ইয়ান আঁই ঠিক বুলি ন হইয়ুম। ন হইয়ুম দে কিল্লাই? তুঁই আঁর এদ্দিকে ইন্দিত্তুন বন্ধুত্ব, দ্বিতীয় হতা অইছে দে বইনর জামাই। প্রথম হতা অইছে দে তুঁই একজন মুসলমান, আঁই মুসলমান, ভাই ভাই। তো মুসলমান মুসলমান ভাই ভাই, এর ভিতরে যে, আঁরার ভিতরে যে, ভিতরে এত সুন্দর এক্কান রহস্য এই জীবন আছে, ইয়ান কিন্তু বড়। ইয়ানরে ভুলি ন যাইয়ো। আঁরে কি আল্লাহ হইবা, এবং আঁর হতা মনত গরি মরিবো। সুখে দুঃখে আঁর এক্কানা চান ফরিবো তোঁয়াত্তু। আঁর আশা আছে যে ইয়ান। এবার ইয়ান অনর ব্যক্তিগত ব্যাপার। বুইজ্জো না কি হই? তইলে এ হতা অইল। তই প্রত্যেকের আসলে জীবনর মাঝে এরম এক্কান গল্প, এরম এক্কান জীবনর সিস্টেম থাহে। ইয়ান আজি আঁই তোঁয়াল্লাই তুলি ধইল্লাম এবং এই ভিডিও তুঁই সম্পূর্ণ চাইবা। যদি ভালা লাগে কমেন্ট বক্সে আঁর নম্বর দিয়া থাকবো, কল গরি আঁর লগে হতা হইবা। ইয়ানই যথেষ্ট। টিঁয়া ফইসা বড় হতা ন। আঁই চাই দে তুঁই আঁর লগে এক্কান পার্সোনাল ভাবে সুন্দর গরি হতাবার্তা হইবা। আঁর হতাগুন তো মনত আছে নি? অবশ্যই যদি মনত নাই, যদি মনত থাইতো অবশ্যই হইতা। মানে আজিয়া মালয়েশিয়া গিয়ো, আঁর বইনরে লই গিয়ো হষ্ট বিষ্ট গরি। আলহামদুলিল্লাহ, ইয়ান আঁই খুশি অইয়ি, সুখে আছো। মানে সুখত থাকনর ফরে আশেপাশে বন্ধু, ভাইয়াইন, মা বাপ, এগুনর খবরত রাহার পাশাপাশি আঁই বুঝিতে। তো আজিয়া যদি আঁই যদি অনর উগ্গা ছোড ভাই অইতাম, গল্পর হতা দূরে রাহো, দূরে রাহো। আজিয়া যদি তোঁয়ার উগ্গা যদি ছোড ভাই অইতাম, তইলে আজিয়া খবর ন লইতাম না? অবশ্যই খবর লইতাম। ন বুঝা? তইলে বিগত যিন গরি গইজ্জো, খবর ন রাহো। আলহামদুলিল্লাহ, সামনে দি রাহিবা, দুঃখে সুখে খবর রাহিবা। 2-4-10 টিঁয়া হনো বড় হতা ন। আঁরে 50 টিঁয়া দিলে তোঁয়াত্তু কি হমি যাইবো না? ন হমিবো। আল্লাহ আরো বাড়াই দিবো দে। আঁর 50 টিঁয়ার ভিতরে আঁর বউ হাইবো, তিন্নো মাইয়া আছে, তারা হাইবো। বুলি তুঁই হইত ফারিবা না? হইত ন ফারিবা। এক ঘরত মানে 10 জন হামাইয়া একজন হামাইন্না। মানে তো একজন হামাইয়া 10 জন ন হার। তো আল্লাহ হদ্দে, যে হামার ইতাত্তু বলে শুকরিয়া গরা ফরে দে, হরিম হইত না? আল্লাহ, আঁই 10 জনর রিজিকর বরহত লই চলির দে। ইল্লা শুকরিয়া গরন ফরিবো, এন হঅর। তো ভিডিও বেশি লম্বা অই গিয়ে, আর হতা ন হইয়ুম, দোয়া গরিবা আঁল্লাই, এবং ভালা গরি থাইবা। এডে আঁর ভাই মেজো আছে, তুঁই আছো, খবর এক্কান রাহিবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বেগ্গিন ভালা।